Welcome to Sylheti চ্যানেল। দেশ এবং প্রবাস থেকে এই মুহূর্তে যারা দেখরা বা পরবর্তী দেখবা, সিলেটি চ্যানেলের পক্ষ থেকে ধন্যবাদ। আমি সিলেট তনে লাইভটা তুলিয়া ধরছি, সিলেট আধুনিক বাস টার্মিনালে। অনেক একটা সুন্দর বিদেশি সিস্টেমের বাস টার্মিনাল, আসলে খুবই ভালো লাগলো দেখে। এই আমাদের সিলেটে প্রথম একটি আধুনিক বাস টার্মিনাল অইছে। তো আসলে খুবই ভালা লাগের যে আমরা টিকিটও সুবিধা মতো পাইরাম। এই যে হবিগঞ্জি, এখন মৌলভীবাজার যাইবো এই হবিগঞ্জিটা। টিকিট লইছি এই যে এইখান থেকে, খুব ভালো লাগলো, টিকিটটা কাটতেও ভালা লাগলো। তো সবাই দেখরা লাইভটা। এখান থেকে আমি টিকিট কিনছি খুব সুবিধা মতোই, কোনো ঝামেলা নাই, কাপজাপ নাই। এই আছে হানিফ, শ্যামলী, এনা সব কিছুই আছে। কত সুন্দর ভিতরে, আমি দেখাইরাম আপনারারে। অনেক একটি সুন্দর টার্মিনাল, আসলে দেখার মতো একটি জায়গা। এটা দেখলে বোঝা যায় না এটা যে সিলেটের বাস টার্মিনাল, এটা দেখা যায় হয়তো ইউরোপ কান্ট্রির কোনো একটি জায়গা। সব জায়গায় জায়গায় যদি এরকম বাস টার্মিনাল হয়, তা আসলে মানুষর খুব সুবিধা হয়। এই যে ওই পাশেও আছে, ওই পাশেও আছে, এরপরে ওই পাশেও আছে, ওই পাশেও আছে, মানে চতুর্দিকে গাড়ি আছে। ভিতরে পাবলিক টয়লেটও আছে, কোনো সমস্যা নাই। বুঝি না। আচ্ছা, আচ্ছা। ওটা দিয়ে তুই শাকিল দেখো। না, এটা দিয়ে হইতো না, তোরটা দিও। তো সবাই শেয়ার করবা বেশি বেশি লাইভটা। অনেক একটি সুন্দর টার্মিনাল, বাস টার্মিনাল। সিরিয়াল আছে ভাই, সিরিয়াল। তো আমি আসলে লাইভটা তনে বিদায় নেরাম, সবাইরে দেখানির জন্য দেখাই দিতে পারছি আমি, ওটাই যথেষ্ট। তো সবাই ভালো থাকবা, সুস্থ থাকবা। খুব সুন্দর একটি বাস টার্মিনাল। ওকে।